Brothers YouTube channel. Vijay Brothers lo uppadam sarees, kuppadam sarees, pattu sarees, silk sarees, are different types of sarees manam prati roju chustune unnam. Ee roju nenu vesukuna ee beautiful saree blue color saree entha baagundho okasari saree chudandi. ब्लू कलर सारी चाला ब्यूटीफुल गा चाला रिच गा चाला ट्रेडिशनल गा सो चाला ब्यूटीफुल गा उंदी नाकैते ब्लू कलर नाकु चाला बागा सूट अयिंदी अनिपिस्तुंदी मीरे अंटारु चाला बागुंदी कदा यस दिस सारी इज वेंकटगिरी पट्टु सारी ई रोजु मन विजय ब्रदर्स लो नेनु चूपिंचबोतुन्नानु वेंकटगिरी पट्टु सारीस नाइस कदा सो ब्यूटीफुल वेसुकुन्न ब्लू कलर सारी इंका चाला कलेक्शन चूडंडी वेंकटगिरी पट्टुलो डिफरेंट कलर्स उन्नाई सो ओक्कोक्कटी इप्पुडु चूद्दाम फर्स्ट नेनु चूपिस्तुन्नानु सो ई सारी चूस्तुन्नारा ब्लू कलर सारी सो बेसिक गा कोंचेम हेवीगा एंदुकु उंटायी अंटे सारी मोत्तम जरी वीविंग चूस्तुन्नारा एंत रिच गा एंत ग्रांड गा उंदो सारी मोत्तम मोत्तम चूस्तुन्नारा इक्कडंता सो चिन्न चिन्न स्क्वेर डिजाइन उंदि कदा बॉक्सेस लागा सो ई स्क्वेर डिजाइन मोत्तम सिल्वर वीविंग बॉर्डर्स चूस्तुन्नारा इक्कड सो टू साइड्स बॉर्डर्स कूडा हेवीगा इच्चारु फ्लवर् डिजाइन वच्चिंदि सो मोती डिजाइन अलागे सिल्वर जरी वीविंग उंदि अलागे बॉटम कूडा पैन वच्चिन बॉर्डर कंटे किंद कोंचेम सो कोंचेम हेवी बॉर्डर सो सेम डिजाइन मन की ब्लू ग्रीन पिंक कलर कॉम्बिनेशन लो मोती वर्क वच्चिंदी दिस इज पल्लू वाव कदा चाला ब्यूटीफुल गा उंदी कदा ई ब्लू की ई ब्लू कलर कॉम्बिनेशन लो पल्लू वच्चिंदी सो सारी की पल्लुवे हाईलाइट सो सारी एंत हेवीगा उंदो पल्लु कूडा अंते रिच्गा उंदी सो चूस्तुन्नारु मोत्तम सिल्वर जरी तोने वीविंग ई डिजाइन अंता कूडा लीव्स डिजाइन बूटी डिजाइन मैंगो डिजाइन इवन्नी कूडा सो सिल्वर जरी तो वीविंग सो बॉर्डर्स अयिते मनकि रनिंग बॉर्डर्स थ्रू आउट द सारी एला अयिते वच्चायो बॉर्डर्स अलागे पल्लु कूडा अलागे वच्चिंदी अंड इप्पुडु ब्लौज चूद्दाम सो दिस इज द ब्लौज चूसारा प्लेन गा वच्चिंदी अंड अलागे मन की रनिंग बॉर्डर्स वच्चाई सारी लो एला अयिते वच्चायो बॉर्डर्स अलागे वच्चाई कलर कॉम्बिनेशन बागुंदि कदा डिफरेंट गा उंदी इक्कड ई ब्लू अंड दिस इज कोंचेम मन की सी ग्रीन लागा अनिपिस्तुंदी सो रेंडिटि कलर कॉम्बिनेशन अद्दरिपोयिंदि सो सारी कट्टुकुंटे इंकेंत ब्यूटिफुल गा उंटुंदि पेल्लि कूतुरु वेसुकुंटे वेडिंग की इट्स पर्फेक्ट पेल्लिकि वेसुकेल्लडानिकि कादु पेल्लि कूतुरु वेसुकुंटे इंका बागुंटुंदि रेड कलर सारी थ्रू आउट द सारी दीन मीद सिल्वर जरी अंड गोल्ड जरी मोत्तम जरी तोने वे वेंकटगिरी अंटेने जरी तो वीविंग उंटुंदि काबट्टी हेवीगा अनिपिस्तुंदि मनकि सो टू साइड्स बॉर्डर वच्चिंदि सो पैन मनकि पेद्द बॉर्डर उंदि अंड किंद बॉटम चूस्ते इंका पेद्द बॉर्डर उंटुंदि सो दिस इज द बॉर्डर मनं बॉर्डर नुंचि वेल्दां सो दिस इज द बॉर्डर सो ई बॉर्डर लो वच्चेसि मनकि गोल्ड जरी वीविंग उंदि अंड नेक्स्ट थ्रू अवट द सारी इला चेक्स डिजाइन वच्चिंदी सो किंद बेस मन की प्लेन रेड कलर मीद सिल्वर जरी स्क्वेयर्स लो मन की डिजाइन कनिपिस्तुंदी चूसारा सिल्वर जरी मोत्तम कूडा इदंता सिल्वर जरी सो इक्कड मनं डाउन पार्ट सो इक्कड मनं बॉर्डर चूसिनट्टयिते इक्कड मल्ली गोल्ड जरी तो बॉर्डर इच्ची सो किंद गोल्ड जरी तो प्लेन गा बॉर्डर इच्चेसारु सो सो हेवी बॉर्डर इक डिजाइन वच्चिंदी अंड इंका किंद चूसुकुंटे प्लेन गा वच्चिंदी सो थ्रू आउट द सारी इलागे उंटुंदी वाव दिस इज पल्लू चाला रिच गा उंदी कदा मोत्तम गोल्ड जरी तोने उंदी डिजाइन कूडा डिफरेंट गा यूनिक गा उंदी चाला बागुंदी सो किंद बॉर्डर हेवी गा उंदी अंड इक्कड कूडा डिजाइन चूसारा हार्स डिजाइन इच्चारु वीविंग हार्स वीविंग అక్కడంతా మళ్ళీ ఇక్కడ ఫ్లవర్స్ బూటీస్ వచ్చాయి సో అలా డిఫరెంట్గా వీవింగ్ మొత్తం ఇక్కడ పళ్ళులో మొత్తం గోల్డ్ జరీ ఉంది నో సిల్వర్ జరీ సో ఇందాకే మనం చెప్పాం కదా ఇందాకే మనం మాట్లాడుకున్నాం వెంకటగిరి శారీస్లో శారీ ఎంత రిచ్గా అంత గ్రాండ్గా ఉంటుందో బ్లౌజ్ చాలా సింపుల్గా సింపుల్గానే ఉండాలి అప్పుడే బాగుంటుంది సో ప్లెయిన్గా వస్తుంది రెడ్ కలర్ సో ప్లెయిన్గా వస్తుంది
అండ్ మనకి బార్డర్స్ ఎలా అయితే వచ్చాయో శారీలో, సో రన్నింగ్ బార్డర్స్ వస్తాయి. సో పళ్ళు బ్యాక్ సైడ్ నుంచి చూస్తే ఎంత గోల్డ్, మొత్తం గోల్డ్ శారీ లాగే ఉంది ఇది. చాలా గ్రాండ్గా ఉంది. అంటే చూడ్డానికి ఎలా అనిపిస్తుంది అంటే పసుపు కుంకుమ కలర్ కాంబినేషన్ ఎంత బాగుంటుంది, ట్రెడిషనల్గా ఉంటుంది. సో అలాగా ఈ శారీ వేసుకొని పెళ్లిపీటల మీద కూర్చొని తలంబ్రాలు వేసుకుంటూ ఉంటే బా వావ్, ఆ ఫోటోగ్రఫీ ఊహించుకుంటూనే అద్భుతంగా ఉంది. సో అంత అందంగా ఉంది శారీ. దిస్ ఈజ్ ద శారీ, త్రూ అవుట్ ద శారీ ఇలాగే ఉంటుంది. వావ్ అనిపిస్తుంది నాకు శారీ, ఎంత బ్యూటిఫుల్ డిజైన్. ఇప్పుడు ఈ బ్యూటిఫుల్ శారీ చూద్దాం. సో ఎల్లో కలర్ కాంబినేషన్, ఎల్లో అండ్ గోల్డ్ కలర్ కాంబినేషన్లో ఉంది. సో టూ సైడ్స్ మనం బార్డర్ నుంచి స్టార్ట్ చేద్దాము. సో మనకి బార్డర్, చిన్న బార్డర్ పింక్ కలర్ వచ్చింది. సో దాని తర్వాత ఎల్లో మీద మనకి హెవీ జరీ వర్క్, గోల్డ్ జరీ వర్క్ వచ్చింది. చూసారా, మ్యాంగో డిజైన్, పికాక్ డిజైన్, సో అలా మనకి లీవ్స్ డిజైన్, సో అలా డిజైన్ డిఫరెంట్గా ఒక్కొక్క దానికి డిజైన్ యూనిక్గా ఉంటుంది. అండ్ మనకి చిన్న చిన్న లీవ్ డిజైన్ వచ్చింది చూసారా. సో ఇందులో మోతీ వర్క్ వచ్చింది, థ్రెడ్ వర్క్ వచ్చింది కదా, సో దీన్ని మోతీ వర్క్ అంటారు. సో స్పెషల్లీ వెంకటగిరి పట్టు శారీస్లో ఈ మోతీ వర్క్ ఎక్కువ కనిపిస్తుంది మనకి. సో ఎల్లో మీద గోల్డ్ జరీతో మళ్ళీ దాని మీద మోతీ వర్క్ సూపర్గా ఉంది. అండ్ కింద వచ్చేసి బాటమ్ మనకి ఈ బార్డర్ చాలా హెవీగా ఉంది. సో గోల్డ్ జరీతో డైమండ్ డిజైన్, లీవ్ డిజైన్, మళ్ళీ ఇక్కడ మ్యాంగో డిజైన్, చూసారా పికాక్ డిజైన్. సో ఇలాగ హెవీగా కనిపించేటట్టు చాలా బాగుంది. సో త్రూ అవుట్ ద శారీ ఇలాగే ఉంటుంది. సో చాలా బాగుంది ఇది. మరి పళ్ళు ఎలా వచ్చిందో ఒకసారి చూద్దాం. దిస్ ఈజ్ పళ్ళు, సూపర్ కదా. పింక్ కలర్లో వచ్చింది మనకి శారీలో. ఇక్కడ చిన్న పింక్ బార్డర్ ఇచ్చారు కదా, అలాగే ఇక్కడ మనకి పళ్ళులో త్రూ అవుట్ ద పళ్ళు పింక్ వచ్చింది. సో పింక్ మీద గోల్డ్ జరీతో మొత్తం టోటల్గా ఎక్కడ గ్యాప్ లేకుండా మొత్తం జరీ వర్క్ వచ్చింది చూడండి, టోటల్గా జరీ వర్క్. డిజైన్ యూనిక్గా ఉంటుంది. సో డిజైన్ జరీ వర్క్లోనే చిన్న చిన్న డిజైన్, పెద్ద పెద్ద డిజైన్, మీడియం డిజైన్, పికాక్ డిజైన్, మ్యాంగో డిజైన్, లీవ్ డిజైన్, డైమండ్ డిజైన్, ఇలాగ యూనిక్గా ఉంది డిజైన్. సో మొత్తం గోల్డ్ జరీతో వచ్చింది. అండ్ ఇప్పుడు బ్లౌజ్. సో బ్లౌజ్ ఎల్లో కలర్ ప్లెయిన్, సో ప్లెయిన్లో వచ్చింది. అలాగే బార్డర్స్ రన్నింగ్ బ్లౌజ్ అన్నమాట ఇది. సో త్రూఅవుట్ ద శారీ ఎలా అయితే వచ్చిందో మనకి బార్డర్, ఇక్కడ కూడా అలాగే వచ్చింది గోల్డ్ జరీతో వీవి. సో చాలా బ్యూటిఫుల్గా ఉంది. ఎల్లో అండ్ పింక్ కలర్ కాంబినేషన్ సూపర్. సో యాక్చువల్లీ ఎల్లో అండ్ గ్రీన్ కలర్ కాంబినేషన్, ఎల్లో అండ్ రెడ్ కలర్ కాంబినేషన్, ఈ కాంబినేషన్స్ చూసాం కానీ ఎల్లో అండ్ పింక్ నేను చాలా తక్కువ, చాలా రేర్గా చూడటం. ఇది కూడా అమేజింగ్. ఇంకొక శారీ గ్రే అండ్ బ్లాక్ కలర్ కాంబినేషన్. సో డిఫరెంట్గా కోరుకునే వాళ్ళకి, కొంచెం యూనిక్గా కావాలి అనుకునే వాళ్ళకి ఇలాంటి శారీస్ చాలా బాగా నచ్చుతాయి. సో దిస్ ఇస్ పళ్ళు. ఫస్ట్ మనం శారీ చూద్దాం. సో దిస్ ఈజ్ ద శారీ, బాగుంది కదా. సో పట్టు శారీస్లో కూడా ఫ్యాన్సీ డిజైన్. సో మనం బార్డర్ చూద్దాం. సో బ్లాక్ బేస్, సో బ్లాక్ బార్డర్ వచ్చింది. సో దాని మీద పికాక్ డిజైన్, మొత్తం సిల్వర్ జరీ ఉంది. సో బ్లాక్ అండ్ సిల్వర్ కలర్ కాంబినేషన్, అంటే బ్లాక్ అండ్ గ్రే కలర్ కాంబినేషన్లో మొత్తం దీని మీద సిల్వర్ జరీ వచ్చింది, గోల్డ్ జరీ రాలేదు. మనకి మధ్యలో శారీ మధ్యలో వచ్చేసి ఈ సిల్వర్ జరీ అండ్ దానిపైన మనకి ఈ బూటీ డిజైన్, సిల్వర్ బూటీస్ వచ్చాయి. అండ్ కింద మనకి ఇక్కడ నుంచి చూసుకున్నట్టయితే ఇదంతా బార్డరే. సో ఇక్కడ నుంచి కింది వరకు మనకి పికాక్ డిజైన్, మొత్తం సిల్వర్ డిజైన్ వచ్చింది, సిల్వర్ జరీతో వీవింగ్ వచ్చింది. బాగుంది కదా, బ్లాక్ అండ్ సిల్వర్ కాంబినేషన్, బ్లాక్ అండ్ గ్రే కలర్ కాంబినేషన్, మొత్తం సిల్వర్ జరీతో వీవింగ్ వచ్చింది. ఇప్పుడు పళ్ళు. సో పళ్ళు చూసారా, పళ్ళు మొత్తం సిల్వర్ వీవింగ్, ఎక్కడ గ్యాప్ లేకుండా మొత్తం సిల్వర్ జరీతో మనకి వీవింగ్ వచ్చింది. సో గ్రాండ్ కదా. దీనికి బ్లౌజ్ ఎలా వచ్చింది అంటే దిస్ ఇస్ ద బ్లౌజ్, ప్లెయిన్ బ్లాక్ అండ్ టూ సైడ్స్ సిల్వర్ జరీ వీవింగ్ బార్డర్. సో దిస్ ఈజ్ ద సారీ. సో టాప్ సైడ్ బార్డర్ వచ్చేసి మనకి లైట్ పింక్ కలర్
కానీ దాని మీద జరీ వర్క్ వచ్చింది కదా, ఆ జరీ వర్క్ మొత్తం సిల్వర్ జరీ వర్క్, సిల్వర్ జరీ వీవింగ్ వచ్చింది. అండ్ ఇదంతా కూడా మనకి క్రీమ్ బేస్, సో దాని మీద మనకి లైన్స్ వచ్చాయి, సిల్వర్ జరీ అండ్ గోల్డ్ జరీ లైన్స్ వచ్చాయి. అండ్ కింద మనకి హెవీ బార్డర్ వచ్చింది, చూస్తున్నారా? సో ఇది కూడా మొత్తం సిల్వర్ జరీ వీవింగ్, ఇక్కడ గోల్డ్ జరీ లేదు, సిల్వర్ జరీ వీవింగ్. డిజైన్ డిఫరెంట్గా ఉంది, ఇక్కడ ఒక డిజైన్ వచ్చింది, మళ్ళీ ఇక్కడ మనకి త్రూ అవుట్ ది సారీ ప్లెయిన్గా వచ్చింది జరీ వీవింగ్, మళ్ళీ ఇక్కడ ఒక డిజైన్, మళ్ళీ ఇక్కడ ఒక డిజైన్, అలా డిజైన్లో డిఫరెంట్గా ఉంటున్నాయి శారీస్. అండ్ నెక్స్ట్ మనం పళ్ళు చూద్దాం. సో దిస్ ఈజ్ ద పళ్ళు, మొత్తం సిల్వర్ జరీ వీవింగ్తో డిఫరెంట్ డిజైన్ ఉంది దీని మీద. సో ఒక్కొక్క పళ్ళు చూస్తున్నాం కదా మనము, పళ్ళు మీద జరీ వర్కే కాకపోతే ఆ జరీ వీవింగ్లో కూడా డిజైన్ అనేది యూనిక్గా ఉంటుంది. ప్రతి శారీకి డిఫరెంట్ వీవింగ్ ఉంది. సో అదే ఇందులో స్పెషాలిటీ, వెంకటగిరి పట్టు శారీస్లో వీవింగ్ ఇస్ డిఫరెంట్గా ఉంటుంది. సో చూస్తున్నారా, మనకి పైన బార్డర్ ఇచ్చారు, అలాగే మధ్యలో మనకి సిల్వర్ జరీ, ఇక్కడ కొంచెం డార్క్గా కనిపిస్తుంది పింక్, ఇక్కడికి వచ్చేసి లైట్ పింక్ లాగా కనిపిస్తుంది మొత్తం జరీ వీవింగ్. అలాగే ఇక్కడ వచ్చేసి మళ్ళీ పింక్ కలర్ మీద ఈ జరీ, సిల్వర్ జరీ మొత్తం హైలైట్ అవుతుంది. అండ్ బ్లౌజ్ వచ్చేసి దిస్ ఇస్ ద బ్లౌజ్, ఇది బ్లౌజ్, ఈ పింక్ కలర్ బ్లౌజ్ వచ్చింది. అండ్ బార్డర్ శారీలో ఎలా అయితే బార్డర్ వచ్చిందో మనకి టూ సైడ్స్ అలాగే బార్డర్ వచ్చింది. సో దిస్ ఈజ్ ద శారీ, చాలా బాగుంది. సో పైన బార్డర్ అండ్ కింద బార్డర్ రెండు కూడా పెద్ద బార్డర్సే, రెండు ఈక్వల్ సైజ్లో ఇచ్చారు చూడండి. సో వన్ సైడ్ పెద్దగా వన్ సైడ్ చిన్నగా అలా కాకుండా టూ సైడ్స్ ఈక్వల్ బార్డర్స్ వచ్చాయి. అండ్ బార్డర్స్ చూసుకున్నట్టయితే సిల్వర్ జరీ వీవింగ్ వచ్చింది, సో బేస్ సిల్వర్ జరీ వీవింగ్. సో దాని మీద మనకి ఫ్లవర్ డిజైన్ కనిపిస్తుంది కదా, సో ఇదంతా కూడా థ్రెడ్ వర్క్ వచ్చింది. సో దీన్ని మోతీ వర్క్ అంటారు. సో దీని మీద అంతా థ్రెడ్ వర్క్ వచ్చింది. అండ్ ప్లెయిన్ ఇక్కడ మొత్తం మిడిల్ పార్ట్ శారీ చూసుకున్నట్టయితే దాని మీద కూడా ఫ్లవర్ డిజైన్ వచ్చింది, అది సిల్వర్ జరీ వీవింగ్. సో మొత్తం ఇలాగ మనకి సిల్వర్ జరీ వీవింగ్తో ఫ్లవర్ డిజైన్ వచ్చింది. అండ్ కింద కూడా సేమ్ బార్డర్, ఆరెంజ్ మీద మనకి సిల్వర్ జరీ, అండ్ దాని మీద మళ్ళీ ఆరెంజ్ కలర్ ఫ్లవర్స్. సో త్రూ అవుట్ ద శారీ ఇలాగా ఉంది, అంటే బార్డర్ చాలా డిఫరెంట్గా ఉంది. ఈ పింక్ కలర్ కాంబినేషన్ శారీకి ఆరెంజ్ కలర్ బార్డర్, మళ్ళీ దాని మీద ఈ ఫ్లవర్ డిజైన్ సూపర్గా ఉంది. ఇప్పుడు పళ్ళు చూద్దాం. సో దిస్ ఈజ్ ద పళ్ళు, పళ్ళులు చూసారా, ఆరెంజ్ కలర్ కాదు, కాకపోతే ఇక్కడ మస్టర్డ్ కలర్ వచ్చినట్టుగా ఉంది. సో మస్టర్డ్ కలర్, సో దాని మీద ఇదంతా కూడా సిల్వర్ జరీ వీవింగ్ వచ్చింది. అండ్ మొత్తం ఇక్కడ చూసారు ఎంత టెంపుల్ డిజైన్, లీవ్స్, మళ్ళీ ఇక్కడంతా చిన్న చిన్న డిజైన్, ఇదంతా కూడా ఈ జరీ వీవింగ్ అనేది డిఫరెంట్గా ఉంది. మరి ఇక్కడ టెంపుల్ డిజైన్ వచ్చింది. అండ్ టూ సైడ్స్ బార్డర్ చూసుకున్నట్టయితే శారీ రన్నింగ్ బార్డర్సే ఇచ్చారు, మనకి శారీలో ఎలాగైతే వచ్చిందో పళ్ళులో కూడా అలాగే వచ్చింది. సో పళ్ళు డిఫరెంట్గా ఉంది, పళ్ళు జరీ వీవింగ్ డిఫరెంట్గా ఉంటుంది వెంకటగిరి పట్టు శారీస్లో. అండ్ ఇది సో బ్లౌజ్ వచ్చేసి మస్టర్డ్ కలర్ వచ్చింది, అండ్ టూ సైడ్స్ బార్డర్ వచ్చాయి. నైస్ కదా, డిఫరెంట్ కలర్ కాంబినేషన్. ఇప్పుడు మేము చూపించిన శారీ కలెక్షన్ మీకు నచ్చింది అనుకుంటున్నాము. కమింగ్ వీడియోస్లో ఇంకా బ్యూటిఫుల్ కలెక్షన్స్తో డిఫరెంట్ డిజైన్స్తో మీ ముందుకు రాబోతున్నాము. సో అంతవరకు సో నవ్వుతూ ఉంది.